ท่านผู้ฟังทุกท่าน ต๋อนนี้สถานีแจ้งมาว่าได้เชื่อมสัญญาณอาตมาไปตี้สถานีวิทยุวัดบรรพตสถิต 106.50 เมกะเฮิรตซ์แล้ว ก็ขอเจริญพรท่านผู้ฟังทางสถานีวิทยุทุกท่านนะ เจริญพรทุกผู้ทุกคน แฟนรายการธรรมะกับพระอินทร์มีมากหน้าหลายต๋า โอ้ เปิ้นโทรมาหาอาตมาขนาดเน่อ โธ่ จัดรายการแล้วคนนั้นโทรคนนี้โทรนะ โดยเฉพาะอังคารแล้วนั่นนะ เปิ้นโทรมา อะหยังก็จองเป๋นเจ้าภาพปลูกดอกเข็มกับอาตมา โอ้ น่าจื้นต๋าบาน อาตมานะยินดี ขออนุโมทนาขอบคุณกับท่านผู้ฟังทุกท่าน เจ้าป้อแม่ ป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวง จุผู้จุคนตี้เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋น ได้ร่วมกั๋นเป๋นเจ้าภาพในก๋านปลูกต้นดอกเข็มนะ อาตมาขออนุญาตอ่านรายจื้อหื้อกับเนาะ เพราะเปิ้นบอกว่า จ้วยอ่านกับเน่อ เนี่ยนะ ฝากๆ กั๋นมา เดี๋ยวเขาจะหาว่าอี่แม่เนี่ย บ่าอะหยังก็ บ่าฮอมแต๊ เห็นเหรอ อาตมาก็จะอ่านหื้อท่านผู้ฟังได้ฟังแหกำนะ ว่ามีใผเป๋นใผนะ มีใผเป๋นใผพ่อง เปิ้นโทรกั๋นมานะ เดิ็กดื่นก็ยังโทรมาอยู่นะ โธ่ นั่งรถก็โทร นี่ จัดรายก๋านแล้วก็โทรนะ แต่เฮาก็บ่ว่าหยังเนาะ อาตมาจะอ่านไปเร็วๆ เน่อ จะได้บ่เสียเวลาของทางสถานีเปิ้น ต้องขออนุโมทนาขอบคุณกับท่านผู้ฟังตี้ได้ร่วมกั๋นเป๋นเจ้าภาพปลูกดอกเข็มต้นละ 10 บาทนะ ต้นละ 10 บาท ต๋อนนี้มีคุณครูระดมโชคจ๋ำนวน 20 ต้น คุณลำดวน 50 ต้น คุณอรนดี 50 ต้น แม่อำพร บ้านสันบุญเรือง 20 ต้นนะ แม่บัวเย็น บ้านศรีมวดเกล้า 10 ต้น โยมปี้ขวัญฤทัย 20 ต้น ปี้พัด บ้านกิ่ว 10 ต้น แม่พิสมัย บ้านนางแล 20 ต้น แม่ปราณี บ้านห้วยฮี ห้าต้น ปี้แสงแก้ว 10 ต้น แม่มณี ห้าต้น แม่คำน้อย คำอินบุตร 10 ต้น แม่บุญมี บุญสวัสดิ์ 10 ต้น แม่ตุนแก้ว มโนคำ 10 ต้น แม่มาลัย ปินตาสาย 10 ต้น ยายมูล 20 ต้น ปี้นุย ห้าต้น ปี้เหรียญ ห้าต้น แม่คำน้อย มโนคำ ห้าต้น แม่สุนา ใจยาคำ ห้าต้น แม่จำปา จันตะวงศ์ ห้าต้น แม่ลัน จันตะวงศ์ 10 ต้น แม่เสงี่ยม แก้วใบงาม 10 ต้น แม่บัวคำ คัดซอนใบ ห้าต้น แม่ฟองนวล ปุกแก้ว 10 ต้น นายพงศักดิ์ นางคำสุข แสนปินตา ห้าต้น นายพงษ์พัฒน์ นางจินตนา แสนปินตา ห้าต้น มีน้องเพชรพราว น้องเพชรพลอย แสนปินตา แหมห้าต้น นี่ แต่ละผู้แต่ละท่านก็ถือว่าเป๋นเจ้าศรัทธา หน้าบุญตี้ได้จ้วยกั๋นร่วมกับอาตมาปลูกเก๊าดอกเข็มเนาะ ต๋อนนี้มีเจ้าภาพแล้วทั้งหมด 400 ต้นนะ ยังขาดแหม 1,100 ต้น แต่ก็บ่เป๋นหยังนะ ก่อยว่ากั๋นไป ปู๊นจะปลูกวันตี้ 30 เดือนหน้านะ ก็เดือนวันพูกเนี่ยเนาะ เดือนวันพูกนี่ก็เดือนกรกฎาคมแล้วนะ จะปลูกวันตี้ 30 วันแฮมค่ำ วันเข้าพรรษา ขอขอบคุณท่านเจ้าภาพทุกท่านตวยนะ นี่ก็เป๋นกิจกรรมของทางวัด ส่วนกิจกรรมอื่นๆ นั้น เดี๋ยวก็เล่าหื้อกั๋นฟังเนาะ ศรัทธาท่านผู้ฟังทุกท่าน อาตมามีเรื่องมาอู้มาจ๋ามาเล่ากับท่านผู้ฟัง อาตมา ท่านผู้ฟังตังหลายเหย ตั้งแต่อาตมาเกิดมาเป๋นมนุษย์ อายุ 48 ปี๋ย่ำนะ 47 ปี๋ป๋ายย่ำ 48 เนี่ยนะ อาตมาก่ำลังเกยหันต้นทุเรียนเนี่ย ว่าแต๊ว่าเต๊อะเนาะ ก่ำลังเกยหันต้นทุเรียนเนี่ย ผ่อไปหันกับหูกับต๋าอี้นะ กู้เตื้อก็ผ่อทีวี อาตมาได้ไปหัวหิน เนาะ ไปทำธุระตี้หัวหิน ตี้จังหวัดประจวบคีรีขันธ์ ซึ่งโยมตี้เปิ้นสนิทกับอาตมาน่ะ เปิ้นมีบ้านมีครอบครัวกั๋นอยู่ตังปุ้น หลายครอบครัว หลายคน หลายท่าน ก็บินไปลงหัวหินหั้น เปิ้นก็เอารถมาฮับ โดยได้รับความกรุณาดูแลอย่างดีที่สุดเลยจากโยมเดชาและโยมดาวเรืองสำเภาทองนะ เอารถมาฮับมาส่ง จัดตี้หลับตี้นอน ปาไปฉันข้าวฉันน้ำ แล้วอาตมาก็ว่า เออ มาหัวหินเมื่อใดเฮาก็ไปแอ่วก่าทะเลนะ ไปผ่อก่าเกาะก่าทะเล เตื้อนี้ลองเอาตี้แปลกๆ ใหม่ๆ พ่องลอโยม เอ้ยนะ โยมก็เลยปาไปตี้ป่าทุเรียน ไปแอ่วสวนทุเรียนตี้ป่าละอูนะ มันเป๋นทุเรียนชื่อดังมากเลยนะ นั่งรถไปเป๋นชั่วโมงนะ จากหัวหินนะ เป๋นชั่วโมงเลย ลัดถนนสายอะหยังวะ แต่เปิ้นว่าจ๊างเยอะมาก จ๊างนะ อยู่ในป่าละอูหั้นนะ ออกมามันตี้สุด แต่อาตมาไปบ่เจอ แต่ว่าแหมวันนึ่ง หลังจากอาตมากลับมานั้นนะ มีข่าวออกว่าจ๊างตี้ป่าละอูเนี่ย ออกมาเต็มถนนเลยนะ เขาว่าบอกว่ามีทั้งหมดเถิง 180 เชือกนะ อาตมาบ่ปะสักเชือก ก็ดีนะตี้บ่ปะนะ ถ้าปะแล้วบ่ฮู้จะไปตางใดต่อนะ ไปแอ่วผ่อเปิ้นปลูกทุเรียน ท่านผู้ฟังตังหลาย โอ้ย สวนเปิ้นมีเป๋นร้อยๆ ต้นนะ อาตมาก็เตียวไปแอ่วผ่อ ไปหันทุเรียนเปิ้นเป๋นดีน่าละเมาใจ๋เนาะ แต่อาตมาก็บ่ฉัน ฉันนักก็บ่ได้ ฉันกำสองกำ ฉันฉลองศรัทธาเปิ้นนี่ฉันอยู่ อันตรายนะ เดี๋ยวมันไปคุยเรื่องระบบน้ำตงน้ำตาลอะหยัง ก็เลยฉันเป๋นยาแก้กระษัย คำว่าฉันเป๋นยาแก้กระษัย ก็คือฉันมอกม่วนเนาะ เดี๋ยวเน่อ เปิดพัดลมกำ ฮ้อน ฉันมอกม่วน โยมเปิ้นเอามาถวาย เปิ้นเอามาถวายเป๋นจานปู้น โอ้ เยอะขนาดนะ ได้ดี ได้ดีขะโยมตี้ไปตวยอาตมา ได้ดีขะโยม ทุเรียนป่าละอู เป๋นทุเรียน เปิ้นฮ้องว่าเป๋นทุเรียนกรอบนอกนุ่มในเนื้อไก่ฉีก นี่ กรอบนอกนุ่มในเนื้อไก่ฉีก หมายความว่าตังนอกเนี่ยมันจะกรอบมาก แต่ตังในเนี่ยมันจะนุ่ม นุ่มเหมือนทุเรียนสุกเละนะ แต่ตังนอกนี่กรอบเหมือนทุเรียนบ่สุก กรอบนอกนุ่มในเนื้อไก่ฉีก เวลาเฮาฉีกออกมา จะเหมือนเฮาฉีกจิ๊นไก่อะ เวลาเฮายำไก่มัน เฮาฉีกจิ๊นไก่มานะ มันจะเป๋นเส้นๆ จะอั้นนะ แล้วก็กลิ่นทุเรียนเนี่ยบ่มี เป๋นทุเรียนบ่มีกลิ่น ทุเรียนป่าละอูเนี่ยนะ ตี้อำเภอหัวหิน จังหวัดประจวบคีรีขันธ์ เป๋นทุเรียนบ่มีกลิ่น ก็เป๋นเรื่องแปลกพอสมควรนะ แล้วรสชาติอร่อยมากนะ อร่อยมาก เพราะอาตมาไปชิมมาแล้ว ชิมบ่าดายบ่ปอนะ โยมเปิ้นยังส่งไปรษณีย์มาตี้วัดเนี่ยสี่แก่นนะ มาส่งมาตี้วัดเนี่ยนะ ก่ำลังมาเถิงตะกี้นี้นี่ บอกขะโยมว่าหื้อปอกไว้ พวกแม่เจ้าถวายจังหันพระเนาะ หื้อปอกสองแก่น สองแก่นละไว้หั้นก่อน เพราะมันเปิ้นส่งมาเยอะนะ สี่แก่นนะ ส่งมา ก็ไปดูป่าทุเรียน สวนทุเรียนเปิ้น โอ้ เปิ้นมีเทคนิคในก๋านปลูกทุเรียนนะ ท่านผู้ฟังตังหลาย มันบ่ใจ้นับได้นับปลูกเหมือนเฮาปลูกต้นไม้ทั่วๆ ไปนี่เน่อ อาตมาไปถามเปิ้นว่า เอ๊ะ เวลาเฮาซื้อทุเรียนจากร้าน จากอะหยังมาปลูกเนี่ย ทำไมมันต๋าย เปิ้นบอกว่ามันธรรมดา เพราะว่าต้นทุเรียนตี้เวลาเฮาสั่งจากร้านตี้เป๋นออนไลน์พ่อง หรือว่าเปิ้น ตี้เปิ้นส่งจากร้านมาพ่อง หรือตี้เปิ้นอะหยังก่อ เฮาไปซื้อตี้ร้านตางออนไลน์อย่างพ่องนั้นแหละ เปิ้นตัดฮากแก้ว เออ เปิ้นว่านะ เปิ้นตัดฮากแก้ว คือมันมีฮากโตนเนาะ มันบ่มีฮากโตน แล้วก็เวลาเฮาเอามาปลูกอะ มันเหมือนจะใหญ่ จะใหญ่ จะใหญ่ แต่เวลามันจะใหญ่ขึ้นมาแต๊ๆ เนี่ย มันบ่มีฮากโตนเนาะ เวลามันโดนลมโดนหยัง ฮากฝอยมันขาดอะหยัง มันก็ต๋ายไปเหีย เปิ้นว่าต้องปลูกทุเรียนตี้มันขึ้นจากเม็ดนั่นนะ ถูกละ เอาเม็ดไปบ่งไว้นั่นนะ แต่ว่าถ้าเฮาปลูกจากเม็ดแล้วรอมันใหญ่ไปเลย 10 ปี๋บ่ได้กิ๋น 10 ปี๋บ่ได้กิ๋นเตื้อ มันจ๊า ดังนั้นน่ะ ต้องปลูกจากเม็ด แล้วพอมันขึ้นมาสักแอวเนี่ย หื้อไปเอาเด็ดเอากิ่งตี้ต้นแก่ๆ นั่นน่ะ เอามาทาบ ทาบกิ่ง ทาบต้นทุเรียนตี้มันเกิดจากเมล็ดนั่นน่ะ เปิ้นว่าเดือนเดียวน่ะ มันจะประสานเป๋นเนื้อเดียวกั๋นเลย อาตมาก็ไปผ่อตั้งแต่เปิ้นปาดเปิ้นปัน แล้วมันป่งยอด มันแตกออกมาแล้วก็เป๋นต้น นี่ ถ้าแบบเนี้ย 5 ปี๋ออกลูกนะ 3 ปี๋ได้กิ๋นลูกละ แต่ 5 ปี๋นี่คือเต็มตี้นะ เปิ้นบอกนะ เปิ้นอู้ไทยเนาะ อาตมาก็ไปศึกษากับเปิ้น ลัดป่าลัดสวนเปิ้น เงื้อปิ๊เงื้อปัง เจ้าของสวนเปิ้นก็ใจ๋ดี เนี่ย ปาไปดูต้นเพาะ ปาไปดูต้นลงดิน ปาไปดูต้นตี้ก่ำลังปาด ปาไปดูต้นตี้ทาบกิ่งแล้ว แล้วก็ลากแขนไปผ่อต้นตี้มันป่งออกมาใหม่ ต้องหลายสเต็ปหลายขั้นตอน เปิ้นสอนอย่างดีมากเลย ท่านผู้ฟังตังหลาย บ่าอ้ายนี่บ่ได้ถามจื้อเปิ้นเนาะ สอนแบบบ่กั๊กวิชา บ่หวงวิชาเลยเนี่ย ขนาดเฮาถามว่าแล้วกิ่งตี้จะเอามาทาบ เฮาต้องกิ่งขนาดไหน ถ้ากำแขนเฮาไปผ่อต้นทุเรียนใหญ่เลยอะ แบบนี้ใจ๊ได้ แบบนี้ใจ๊บ่ได้ อันนี้มันเขียวไป อันนี้มันเหลืองไป ต้องสีประมาณนี้ ออกมาลิดใบ นับหนึ่ง สอง สาม สี่ เอานั้นลิดขว้างหมด ดู อู้ เปิ้นบอกละเอียด แล้วก็โยมเปิ้นก็ถวายต้นทุเรียนอาตมามาต้นนึ่ง อาตมาก็ถามว่า เวลาปลูกทุเรียนขุดดินจาใด เขาบอกว่าเอาไปวางดินแล้วก็เอาดินมาก่อกอง กอง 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 กองกั๋นขึ้น มาในคลิปนั้นก็บอก โอ้ย ปลูกจาอั้นต๋ายหมด อีว่า อันนั้นมันทฤษฎี อันอาจจะได้ผลก็บ่ได้ผล เมาะแต่ของผมก็ขุดหลุมเนี่ย เอาลอ เอาหนามขุดเลิกก่อน ขุดหมอกปากถุง เนี่ย แล้วก็ปลูกธรรมดาเฮานี่เลย มันต้องอะหยังมาเลย ปลูกธรรมดาเฮาเนี่ย เพราะว่าสวนของเปิ้นทุเรียน 400 ต้นก็ปลูกจะเอี้ยะ เออวะ เออ นี่ อาตมาก็ไปแอ่วผ่อมา ไปอยู่สวนเปิ้นหั้นน่ะ เป๋น 3 ชั่วโมง ศรัทธาตังหลาย เอ้า ยิ่งผ่อยิ่งม่วน เปิ้นปลูกมังคุดตวย มังคุดแซมตวย มังคุด กล้วย มะละกอ ทุเรียน อยู่ตวยกั๋นหั้นหมดนะ อยู่ตวยกั๋นหั้นหมดเลย ก็อย่างอาตมาว่าตั้งแต่ต้นรายก๋านนะเนาะ จาติเกิดเป๋นคนนี่ก่ำลังเกยหันต้นทุเรียนเนี่ย แล้วก็เกยหันหน่วย ก่ำลังได้ไปหันหน่วยทุเรียนมันออกเนี่ย มันออกตี้กิ่งเนาะ ออกอย่างบ่าหนุนเนี่ย หลุมลู่หลุมลูดขึ้นไปจานั้นน่ะ เปิ้นมัดไว้ตวยน่ะ เปิ้นกั๋วลม เปิ้นบอกอาตมาหัน อาตมาหันเปิ้นเอาเจือกฟางมัด มัดตุ้มหน่วยทุเรียนเกาะกิ่งไว้ มันกั๋วลมมา ถ้ามันปั๊ดมันแกว่งแล้วมันหลัวะ ไอ้ว่า ก็ได้ความฮู้ใหม่ ไปผ่อก็ม่วน เปิ้น โอ้ เขาปลูกกั๋นนัก อันนั้นอาตมาไปสวนเดียว แต่ในเขตป่าละอูน่ะ ปลูกเยอะมากนะ สุดลูกหูลูกต๋าเป๋นต้นทุเรียนหมด แต่บ่ใจ้ของบ่าอ้ายนี่คนเดียวนะ หลายเจ้านะ แต่ว่าเขตบริเวณพื้นตี้หั้นน่ะ เปิ้นปลูกทุเรียนหมดเลยนะ ปลูกเป๋นป่าทุเรียน เป๋นดงทุเรียน นี่ ก็เข้าไปหั้นนี่ราคาถูกนะ ราคาถูก บ่แปงอย่างบ้านเฮา บ้านเฮานี้ ไปถามไปเช็คดูราคาตลาด 250 280 อันนะ 200 อันนะ แต่เวลาเฮาไปซื้อจูสวนแต๊ๆ ราคาก็บ่เถิง แต่เฮาก็เข้าใจ๋อะเนาะ เพราะว่าเวลาป้อก๊าเปิ้นซื้อมา มันก็ต้องมีกำฮูกกำไฮตวยเนาะ ก้าน้ำมูกน้ำมัน ก้าเดินทางอย่างตวย เป๋นอาชีพเปิ้น แต่ก็ตี้เปิ้นมาขาย 250 280 นี่ก็เป๋นราคาสมเหตุสมผลละนะ สมเหตุสมผล เพราะว่าไปซื้อมาต้นทุนมันก็ 100 ป๋ายแล้ว มันจะแก่น 20 30 เนาะ อ้าว ต้นทุนมันมามันก็ 100 ป๋ายพุ้นละ เนี่ย นี่เอามาเล่าหื้อท่านศรัทธาตังหลายฟัง แล้วทุเรียนป่าละอูนี่นะ ตี้อาตมาไปฉันมานี่นะ เจ้าของสวนน่ะ เปิ้นบอกว่าแก่นตี้มันเหมือนจะเป๋นฮาดำ ฮาดำนั่นน่ะ ทุเรียนราดำนั่นนะ อันนั้นยิ่งอร่อย เออว่ะ เออ เฮาก็ว่ามันเป๋นฮา เฮาบ่กล้าซื้อดำตังนอกเนาะ ก็ว่ายิ่งอร่อย เออ ก็โยม โยมอาตมาก็ซื้อส่งหื้ออาตมาเนี่ยสี่แก่นเนี่ย อาตมาก็คัดเอากับทุเรียนราดำนี่แหละ แล้วของมันบ่ลำเต๊อะเนี่ยนะ ยังผูกก็ผูกฮู้เรื่องนะ พวกนี้ต๋อนเจ๊า ต๋อนจังหัน ต๋อนเข้าเจ๊านี่ฮู้เรื่องว่าอร่อยหรือไม่นะ เพราะต๋อนนี้ขะโยมยังบ่ปอกเตื้อ นี่คืออู้เรื่องทุเรียนตี้ไปมานะ ศรัทธาตังหลาย กิ๋นนักก็บ่ดีเนาะ ฮ้อนในนะ โอ้ ทุเรียนนี่มันหวานตัดขา หวานตาบอดนะ เนี่ย บางคนตี้สุขภาพบ่ดี เป๋นโรคภัยใก้ตั๋วก็ควรระมัดระวัง กิ๋นนักก็ฮ้อนในนะ กิ๋นนักก็ฮ้อนใน อาตมาได้ข่าวว่า ถ้าไปกิ๋นกับโค้กกับอะหยังนะ มันกั๊ก มันอะหยังนะ หายใจ๋บ่ออกนะ เออ ระมัดระวังเน่อ อะหยังตี้มันพอดีมันตึงดีนะ จะไปกิ๋นเกินพอดีนะ สุภาษิตฝรั่งเปิ้นบอก "We are that we eat" นะ เราเป๋นเหมือนต๋ามสิ่งตี้เรากิ๋นนั่นแหละ กิ๋นหยังก็เป๋นนั้นนะ เอ้ยนะ กิ๋นอะหยังก็เป๋นอันนั้น กิ๋นหวานก็เป๋นเบาหวานนะ ดังนั้นก็กิ๋นมอกหายากเน่อ กิ๋นมอกหายาก กิ๋นได้อยู่ อาตมาก็กิ๋นอยู่นะ อาตมาก็เป๋นเบาหวานนะ แต่อาตมาก็กิ๋นอยู่นะ แต่กิ๋นบ่นัก บ่เถิงยวงอะ ศรัทธา บ่กิ๋น บ่เถิงภูอะ เอ้ยเนาะ เวลาโยมเปิ้นเอาถวายก็เอาจ้อนสับกิ๋นสักกำสองกำเนี่ย เออ เอาส้อมแตงกิ๋นนะ สักกำสองกำนะ กำเกี้ยวเนี่ยนะ มันจะแตงกำภูนะ เนี่ย แตงกำเกี้ยวเนี่ย ยังบ่ได้กิ๋นมอกเปิ้น เพราะอาตมาไปหาหมอ แล้วหมอเปิ้นถามว่า พระอาจ๋ารย์ น้ำต๋าลพระอาจ๋ารย์ดีขึ้นจัดนักนะ พระอาจ๋ารย์กั้นของกิ๋นพ่องก่อ เอ้ยนะ อาตมาก็ โอ้ กั้นขนาดหมอเหย เอ้ยเนาะ โอ้ ก็หมอกั้นค่ะ กั้นขนาดละ ข้าวเหนียวอาตมาก็บ่ฉัน เอ้ยกะ ของหวานก็บ่กิ๋น ไอติมก็บ่กิ๋น ผลหมากหลากไม้เนี่ยก็บ่ได้กิ๋น หยังอะ กิ๋นมอกอะ กิ๋นบ่ามันพ่อง ชมพู่พ่องนะ ก็บอกเปิ้นไปต๋ามนี้ หมอเปิ้นบอกว่า โอ้ ต้าน ขนาดนี้ชีวิตปี้ม่วนหยัง เฮานึกว่าหมอจะชม ว่าเฮากั้นกิ๋นดี หมอจะบอกว่า ปี้อยู่ปี้ม่วนหยัง เอ้ยเนาะ กิ๋นพ่องกะ อะหยังล้ำๆ ก็กิ๋นพ่อง ใช้ชีวิตหื้อมันม่วนๆ เอ้ยเนาะ อาตมาก็ เออ มากึ๊ดผ่อถ้าจะแต๊นะ ถ้าจะแต๊ ก็วันนั้นก็กิ๋นทุเรียน แล้วก็ลูกศิษย์มันก็บอก พระอาจ๋ารย์กิ๋นทุเรียนมา เอาขยมอาตมาเนี่ยนะ เอ้ยนะ โอ้ เมินได้กิ๋นเตื้อเข็มเหย เอ้ยกะ ถ้าอาจ๋ารย์มีชีวิต 100 ปี๋อะ ใค่อยากกิ๋นหยังก็บ่ได้กิ๋นนะ เอ้ยนะ อันตี้ล้ำๆ มากๆ ก็บ่ได้กิ๋น เธอจะหื้ออาจ๋ารย์อยู่ไปจ๋นเถิง 100 ปี๋อะหยังเดียว เอ้ยกะ เอาอะ ปอเท่าใดก็เท่าอั้นนะ เอ้ยเนาะ 47 ย่ำ 48 แล้ว บ่ได้กิ๋นหยังเปิ้นพ่อง แต่ก็กิ๋นพอประมาณ พระเจ้าเปิ้นสอนเลย โภชเนมัตตัญญุตา นี่ รู้จักประมาณในการบริโภค เอ้ย เนี่ย ต้องรู้จักประมาณในการบริโภค บ่ใจ้โภชเนมัตตัญญุตุงนะ บางคนนี่โภชเนมัตตัญญุตุง เอาพุงเป๋นประมาณในการบริโภค อันนี้ฮู้ ถ้าจะนี่นี่ฮู้ สุขภาพพังหมดอะ อันนั้นก็จะกิ๋นจะหยังก็ อย่างอาตมาว่านั้นเน่อ อยู่ในวิสัยเนาะ อยู่ในระดับตี้มันปอฮ้ายปอดี บ่นัก บ่ย่อ บ่หย่อน บ่หยังเกินไปเนี่ย แต่ไปกั้นหื้อหมดเดี๋ยวก็ อย่างอาตมาว่าน่ะ ถ้ากั้นหื้อหมดฮ้ายหาขาดอะ อายุ 100 ปี๋มีประโยชน์หยังนี่ เฮ้ยนะ อะหยังก็บ่ได้กิ๋นล้ำก็เปิ้นนะ เนี่ย กิ๋นอิ่มนอนอุ่นนะ อันนี้ก็เอามาเล่าหื้อต้านตังหลายฟัง แต่ทุกอย่างอยู่ตี้ความพอดีต้าน มันบ่ใจ้เป๋นพิษกับทุเรียนนะ ทุกอย่างถ้ามันบ่พอดีเนี่ย เป๋นพิษหมดเลย นี่ เป๋นพิษหมดอะ ถ้ามันบ่พอดีนะ เนี่ย กิ๋นเผ็ดล้ำไปก็คุยกระเพาะเน่อ นี่ กิ๋นเก็มล้ำไปก็ไปคุยไต นี่ กิ๋นหวานล้ำไปก็ไปเป๋นเบาหวาน หั้นก่อ มันบ่ใจ้พอดี ดังนั้น ความสมดุลนะ ตี้พระพุทธเจ้าบอกว่าความพอดีเนี่ย อันเนี้ยมันตึงจะพอดีตี้สุดนะ ถ้าคนใดมีความพอดีเนี่ยนะ อันนั้นเกิน อันนี้เกินนะ เพราะอะหยังตี้เกินมานั่นนะ มันก็ส่งผลเสียละ อะหยังขาดไปก็บ่ดีนะ เนี่ย มันต้องพอดี เดี๋ยววันไหนก็กิ๋นกับแก๋งหน่อไม้นะเนาะ ใค่ประหยัดสตางค์ ไอ้เนี่ย อันเนี้ย บ่ได้ก็กิ๋นกับแก๋งหน่อไม้นะเนาะ ไอ้นะ อันนี้ก็หังก็ อันนี้อันอื่นลุหมด อันอื่นลุหมด ได้ก็เจ็บหัวเข่า นี่ มันต้องสลับกั๋นไป แต่โดยปกติแล้วอาตมาชอบของกิ๋นเมือง ชอบของกิ๋นเมือง ชอบน้ำพริกนะ น้ำพริกห้า ผักลวก ผักนึ่ง เอ้ยนะ อันนี้ตึงบ่ก้าย ท่านผู้ฟังตังหลายเหย มันตึงลำน้ำพริกนี่นะ ว่าได้ก็ว่าเต๊อะเนาะ มันตึงลำ เพราะอาตมาบ่ใค่มักจิ้น มักอย่างเต้าใด ป๋านี่ปอกิ๋นพ่องนะ แต่ถ้าเป๋นจิ้นนี่บ่ใค่มักเต้าใด มันกระเพาะย่อยยาก กิ๋นแล้วมันอึดอัดนะ มันอึดอัด อยู่บ่ม่วนต๊องนะ แต่ถ้ากิ๋นป๋ากิ๋นผักอันเนี้ย วันนั้นม่วนอะ ถ้าเจ๊าใดเปิดจังหันผ่อแล้วมีน้ำพริกเนี่ยนะ ม่วนนะครับ เจ๊านี้เนี่ยนะ เปิ้นมีน้ำพริก น้ำพริกฮ้าหน่อไม้ น้ำพริกหน่อไม้มา มีบ่าเขือผ่อย ยำหน่อไม้ส้มมาเนี่ย ต๋อนแม่เจ๊าเนาะ ต๋อนจังหัน ก็ลำอยู่ ฉันไข่พะโล้ตวยเหียแก่น มันมีโปรตีนตวยนะ เนี่ย ชอบฉันแบบนี้ แล้วก็ศรัทธาใผบ่ฮู้นะ เปิ้นเอาพะแนงเนื้อมาตานนั่นนะ อาตมาก็แตะเปิ้นแหกำ กั๋วเปิ้นจะเสียอกเสียใจ๋เนี่ย แตะเปิ้นแหกำ แต่นอกนั้นอาตมาชอบฉันตี้เป๋นผักนะ แม่ตอนก็กิ๋นแก๋งผักบุ้ง นี่ ตอนนี้นะ ฉันก็แก๋งผักบุ้งนะ ถ้าเป๋นผักแล้วตึงหุมละนะ อันนั้นเวลาญาติโยมเปิ้นมาถวายอาหารตี้วัด เปิ้นก็เซาะอาหารดีๆ มาหื้อเฮากิ๋นนะ อันนี้ไก่ย่างส้มตำ อีหลอ นี่ต้มยำทะเล อีหลอ เปิ้นเอามานะ อาตมาก็นะ ก็ฉัน บ่ใจ้บ่ฉันนะ ฉันอยู่ เพราะว่าชีวิตเฮาเนื่องด้วยผู้อื่น ต้องทำตนหื้อเป๋นคนเลี้ยงง่าย เปิ้นเอาหยังมาหื้อก็กิ๋น แต่อันนี้ตะกี้เฮาว่าอันตี้เฮามักบ่ได้เนาะ แต่อย่างอื่นก็กิ๋นอยู่นะ เพราะว่าเฮาเป๋นตุ๊เจ้า เรื่องมากบ่ได้นะ เรื่องมากไม่ดี ฉันต๋ามตี้มี ฉันต๋ามตี้ศรัทธาเปิ้นตาน ครูบาอาจ๋ารย์สมัยบ่าเก่าเปิ้นว่า ขูดคิ้วขูดหัว เอาตั๋วอยู่วัด อาศัยคาบข้าวศรัทธา ลางคาบก็จิ๊น ลางคาบก็ป๋า นี่ จอผักกาดนี่กา มากู้คาบข้าว นี่ มันก็เป๋นลางคาบ ลางคาบไปอะกั๋นเนาะ เนี่ย เป๋นลางคาบไป เฮาจะเอาต๋ามใจ๋เฮาบ่ได้เนาะ ท่านผู้ฟังตังหลายเนาะ สมัยอาตมาเป๋นพระน้อย เปิ้นตึงสอนนะ สอนนะ บรรพชิตควรพิจารณาเนืองๆ 10 อย่างนั่นแหละ แต่ละอ่อนพระน้อยบ่าเดี่ยวนี้ อย่างวัดอาตมานี่บังคับหื้อท่องอยู่เนาะ บังคับหื้อท่องอยู่ จะได้มีสมณสัญญาไว้ แต่รุ่นอาตมาเป๋นพระน้อยนี่ ท่อง บรรพชิตควรพิจารณา 10 อย่าง เนืองๆ 10 อย่าง หนึ่ง บัดนี้เรามีเพศต่างจากคฤหัสถ์แล้ว กิริยาอาการอันใดของสมณะ เราต้องประพฤติปฏิบัติกิริยาอาการนั้นๆ นี่ สอง ชีวิตเราเนื่องด้วยผู้อื่น จงทำตนให้เป็นคนเลี้ยงง่าย สอง กิริยาอาการที่ดีกว่านี้ยังมีอยู่อีก ไม่ใช่เพียงแค่นี้ เนี่ย เฮาจะต้องประพฤติปฏิบัติตั๋วเฮาหื้อดีขึ้นกว่าเดิมไปเรื่อยๆ บ่ใจ้เต้าอี้ละปอเลยนะ สี่ ตัวเราเองติเตียนตัวเราเองโดยศีลได้หรือไม่ นี่ เตือนตั๋วเก่าพ่องก่อเนี่ย ทบทวนศีลตั๋วเก่าพ่องก่อ เนี่ย ตัวเราเองติเตียนตัวเราเองโดยศีลได้หรือไม่ อัตตนาโจทยัตตานัง ตนเตือนตนนั่นแหละดีที่สุด บางคนนะ ตั๋วเก่าบ่เตือนตั๋วเก่านะ คือบ่ยอมมีเวลาทบทวนตนเอง เฮาต้องมีเวลาทบทวนตนเองตวย แล้วก็ยอมรับตวยว่าอะหยังเฮาผิด อะหยังเฮาถูก จะไปเป๋นคนดื้อด้าน อย่างอาตมาอู้เมื่อวันอังคารแล้วนะ เฮาต้องเตือนตั๋วเฮาเองก่อน ตัวเราเองติเตียนตัวเราเองโดยศีลได้หรือไม่ ข้อ 5 ผู้รู้ใคร่ครวญแล้ว ผู้รู้ใคร่ครวญแล้ว ติเตียนเราโดยศีลได้หรือไม่ นี่ เฮาเป๋นคน เป๋นชาล้นถ้วยก่อนะ ถ้าชาล้นถ้วยนี่บ่มีประโยชน์ละ ใผเอาหยังมาเทใส่ก็บ่เข้าถ้วยละ เพราะมันเต๋ม ทำตั๋วเป๋นน้ำเต็มตุ่ม เป๋นตุ่มเต็มน้ำไปอะ ฝนตกมากี่ห่ากี่ห่า มันก็บ่เข้าตุ่มหั้นละ บ่ได้น้ำใหม่ละ ยินดีปีดากับน้ำเก่าอยู่ในตุ่มหั้นเนาะ อย่างนั้นน่ะ อันนี้คือบ่ยอมหื้อใผติเตียนเลย อันนี้บ่ดี นี่บ่ดี คนเฮาต้องเปิดใจ๋หื้อคนอื่นติเตียนเฮานะ ผู้รู้ใคร่ครวญแล้ว ติเตียนเราโดยศีลได้หรือไม่ แล้วต้องยอมรับฟังตวย จะไปใจ๊รังสีอำมหิตเผด็จก๋านเกินไป ถ้าอั้นตวยบ่ตัน ยิ่งละอ่อนบ่าเดี่ยวนี้มันเก่งจะต๋าย ก็เปิ้งปะอาศัยกั๋นไป อันนั้นกะ อันก็ อันใดเฮาเยียะบ่ถูกบ่ตันสมัยก็ถามละอ่อนอย่างหั้น มันจะ กูเกิดก่อนน่ะ ก็เกิดก่อนละใยนะ มันจะฮู้กู้เรื่องเหรอ นะ อันก็แบ่งละอ่อนยุคใหม่นี่มันฮู้ ก็แบ่งหื้อมันฮู้พ่อง อันนั้นกะ สอบถามไป อาตมานี่เป๋นคนชอบถามเนาะ เป๋นคนชอบถาม มันบ่ใค่ บ่หื้อตั๋วเก่าได้สงสัยอะหยังเลย ถ้ามีตี้หื้อถาม ถามเลยนะ แค่เฮายอมถามเนี่ย โทรง่าวไปสักนาทีนึ่งเนี่ย เฮาจะหลวกตลอดไป แต่ถ้าเฮาบ่ยอมง่าว 1 นาทีนะ บ่ยอมถามเปิ้นเนี่ยนะ เฮาจะง่าวตลอดไปเลย นี่ ถาม ก็มันบ่ฮู้อะ บ่ฮู้ก็ถาม บ่งามก็ย่อง อันก็ มันก็ เนี่ย ผู้รู้ใคร่ครวญแล้ว ติเตียนเราโดยศีลได้หรือไม่ ข้อ 6 อันนี้ต้องจ๋ำไว้เลย เราจะต้องพลัดพรากจากสิ่งที่รักที่พอใจทั้งสิ้น นี่ มีหยังเป๋นของเฮาสักอย่าง ท่านผู้ฟังตังหลายเหย มีหยังสักอย่างอะ บ่เจื้อผ่อสตางค์หั้นเต๊อะนะ หามาได้วันนี้นี่ แมลงสายละ โอ้ แม่เจ้าเสี้ยงละ นั่นก็ เราจะต้องพลัดพรากจากสิ่งที่รักทั้งสิ้น บ่ใจ้แค่สตุ้งสตางค์อย่างเดียวนะ แม้กระทั่งคนตี้เฮาฮักก็เหมือนกั๋นนะ อาตมาไปเจอโยมคนนึ่ง สามีเปิ้นต๋าย ไห้เต้นเหนอ จะต๋ายตวยกั๋นเหียหื้อได้ อาตมาก็ว่า โยม โยมเกยไปงานศพพ่องกา เอ้อเนาะ บอกว่าไป ก็มันไปมีกับผัวโยมต๋ายคนเดียวอย่างหั้น ต๋ายกั๋นค่อยบ้านค่อยเมือง เอ้อเนาะ ป้ออยู่ก็บ่อยู่เจ้า ต๋ายไปเมินเนาะ แม่ลาวก็ต๋ายไปแล้ว นี่ อ้ายเก๊า อ้ายเก๊าก็ต๋ายไปแล้ว นี่ ก็หั้นหลอ ก็เปิ้นก็สอนกั๋นมาแล้ว ป้อก็สอน แม่ก็สอน อ้ายก็สอนนะ ว่าคนเฮามีความพลัดพรากกั๋นเป๋นธรรมดา ทำไมบ่ยอมเข้าใจ๋กำแล้ว เอ้อเนาะ เนี่ย ต้องท่องไว้เลยนะ มันนึ่งอยู่เนี่ย มันยังบ่ใจ้ของเฮา นะ ขนาดร่างกายเนี่ยยังบ่ใจ้ของเฮาเลย หูต๋าผมเนี่ยบ่ใจ้ของเฮาเมื่อใดหั้น นั่นก็ท่านผู้ฟังตังหลาย ถ้าผมเป๋นของท่านเนี่ยนะ ท่านลองสั่งหื้อมันบ่งอกกว่าแหละ เออ เนี่ย เอิ้นบอกมันเลย ผมเจ้าข้าอยู่บนหัวข้าเนี่ย สูห้ามงอกเน่อ เนี่ย ได้ก่อ นี่ ไหนว่าเป๋นผมตั๋วเก่าอย่า เนี่ย ผิวหนังเนี่ยเป๋นของตั๋วเก่ากา สั่งมันแหละ ห้ามเหี่ยวเน่อ นี่ ห้ามดำเน่อ ห้ามหมองเน่อ ห้ามเป๋นฝ้าเน่อ สั่งแหละ มันก็ ตั๋วตนตั๋วเก่าเนี่ย มันเป๋นของตั๋วแต๊กา ถ้ามันเป๋นแต๊สั่งเลย ห้ามเป๋นความดันเน่อ อย่างนี้ เออ เอาต่อ เนี่ย เฮาบ่สามารถคอนโทรล บ่สามารถบังคับ บ่สามารถอะหยังได้สักอย่างเลย ท่านตังหลาย นะ แล้วเราต้องพลัดพรากจากสิ่งที่รักที่พอใจทั้งสิ้น ไม่จากเป๋นก็จากต๋าย บ่จากเร็วก็จากจ๊า เปิ้นบ่จากเฮาก็เฮาจากเปิ้น เนี่ย ข้อเนี่ยสำคัญมากๆ นะ ข้อ 6 เนี่ยนะ ถ้าฝึกทำใจ๋จาอี้ไว้ เฮาจะได้สบายใจ๋ เวลาอะหยังมันสูญเสียไปอะ บ่ใจ้กับคนตี้เฮาฮักนะ ทรัพย์สมบัติสิ่งของหยังตวย อ่ะ เสียแล้วเสียไป มันไม่ใช่ของเรามาตั้งแต่ต้น เฮาเกิดมาบ่มีอะหยังติดมือไปสักอย่างอะเนาะ ใผเกิดมาแล้วก๋ำโทรศัพท์ออกต๊องแม่มาพ่อง เออ นี่ จะมีสักอย่าง นะ ดังนั้นมันมาทีหลัง มันมาทีหลังเท่านั้นน่ะ มันมาได้ มันก็ไปได้ นะ ฮักเปียงใดก็ตึงจากกั๋น มันจากเฮาก็เฮาจากมันอั้นน่ะ เราต้องพลัดพรากจากสิ่งที่รักที่พอใจทั้งสิ้นนะ ข้อ 6 ข้อ 7 เรามีกรรมเป็นของตน เราทำดีจักได้ดี เราทำชั่วจะได้ชั่ว ภาษาบาลีบอกว่า กัลยาณการี กัลยาณัง ปาปการี จะ ปาปกัง นะ เนี่ย จะใดก็ได้จะอั้นละ ต้านผู้ฟังตังหลายเหย เรื่องนี้อู้กั๋นมาเมินแล้วเนาะ มันตึงเป๋นอย่างอื่นไปบ่ได้ ติดแล้วก็สิจะอู้เรื่องเนี้ย มันเป๋นอย่างอื่นไปบ่ได้ละ แล้วข้อตี้ 8 ข้อนี้อาตมาชอบที่สุดเลย ต้านผู้ฟังตังหลายเหย วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ นี่ ข้อนี้สำคัญมาก ต้านผู้ฟังตังหลาย เวลาเนี่ยมันไปติ๊กๆ นะ มันล่วงไปล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่เนี่ย อ้างปุ้นอ้างเพสะปะเน่อ คนขี้คร้านนั่นน่ะ บ่ยอมเยียะสักเตื้อละ มันมี 24 ชั่วโมงเต้ากั๋นหมด คนรวยสุดใจ๊นาฬิกาเรือน 2-3 ล้านก็มี 24 ชั่วโมง คนตุ๊กข์ตี้สุดไปผ่อนาฬิกาคนข้างบ้านเอาก็มี 24 ชั่วโมง คนเก่งเป๋นด็อกเตอร์ก็มี 24 ชั่วโมง คนง่าวเฮียนหยังบ่จบก็มี 24 ชั่วโมง แล้วใน 24 ชั่วโมงนั้นนะ ใผทำประโยชน์ได้นักเหลือกั๋น นี่ ใผจัดสรรเวลาได้นักเหลือกั๋น วันคืนล่วงไปล่วงไปเนี่ย บัดนี้เราทำอะไรอยู่ จะไปกึ๊ดว่าเวลาตังหน้ามันเหลือนักนะ ต้านผู้ฟังตังหลายเหย อัจเฉวะกิจจะมาตัปปัง โก ชัญญา มรณัง สุเว กิจใดตี้ควรจะทำวันนี้ก็เยียะแหงแต่วันนี้นะ จะไปรอผัดกั๋นพรุ่ง เนี่ย เอาไปจวนแม่ออกคนนึ่งอะ ยาย ปี๋นี้อายุ 70 แล้วอะ นอนวัดเน่อ ตั๋วเฒ่าแล้ว บ่นอนเตื้อตุ๊อาวเหย เฒ่าบ่แต๊เตื้อ โด 70 แล้วยังบ่เฒ่าบ่แต๊เตื้อดา โอ้ จะเอาจาใดเตื้อว่าดอ ตี้เปิ้นหื้อเบี้ยยังชีพนี่ลู่จะ 60 ติ๊กอะ นี่ เดือดฮ้อนหื้อป้อหลวงกำนันเนี่ย เกิดปี๋หมาตวยกั๋นนะ มันยังได้อี่เอ้ยอะ ลู่จะ 60 ตวยเปิ้นกั๋วบ่ได้ 600 นี่ ตี้เฮาจวนมาวัดมาวาน่ะ เฒ่าบ่แต๊ เนี่ย อันก็ ผลัดวันประกันพรุ่งเนี่ย ไปจวนแม่ออกแหมคนนึ่ง อายุ 92 แล้ว แม่หลวง วาสานี้นอนวัดเน่อ ตั๋วเฒ่าแต๊ละ 92 แล้วเนาะ ไปบ่ได้ตุ๊อาว เฒ่าลำไป กุกะนะโม ลูกหลานห้าม เออ นั่น เนี่ย อัน 70 ก็ว่าเฒ่า อัน 90 ก็ว่าเฒ่าล้ำ นี่ เพราะเฮาประมาทในเวลา เฮาประมาทในเวลา รอก่อน รอกำ รอก่อน รอกำ บ่ทำบุญ บ่สุนตาน นี่ นี่ประมาทในเวลา ต้านตังหลาย เป๋นคนตี้ประมาทตี้สุดเลย คนตี้ประมาทในเวลาเนี่ยนะ เนี่ย แล้วข้อ 9 เรามีความยินดีในที่สงัดหรือไม่ นี่ บรรพชิตควรพิจารณาเนืองๆ 10 อย่าง เรายินดีในที่สงัดสงบหรือไม่ มันจะไปชอบอึกกระทึกคึกโครมอะหยังกั๋นเนี่ย บางเตื้อมันหุมใผหุมมันเนาะ ต้านผู้ฟังตังหลายเนาะ หุมใผหุมมัน แต่อาตมานี่บ่หุม วัดอาตมาเจ๊นเป๋นวัดมานี่ยังบ่มีมหรสพ มีหยังกับเปิ้นนะ ตั้งแต่อาตมามาอยู่ ก่อนอาตมามาอยู่นั้นเขามีดนตรีครั้งนึ่ง แต่ตั้งแต่อาตมามาอยู่นี่นะ บ่เกยมีมหรสพเลย 12 ปี๋มานี่ละ เงียบ จะกฐิน จะผ้าป่า จะหยังก็จ่างเต๊อะ เมีย เต็มตี้มีคือซอ นี่ มีก้าซออันน่ะ นอกนั้นวัดสงบมาก เนี่ย สงบมาก แต่ว่ามีแม่ออกคนนึ่ง เปิ้นเป๋นผู้จัดก๋านร้านร้อยแปดช็อป เป๋นคนสบปราบ ไปมีครอบครัวอยู่เกาะคา แล้วมาเป๋นผู้จัดก๋านอยู่แม่ เปิ้นมาตานสังฆทาน ตานหันข้าวตี้วัด เข้ามาก็ โอ้ย วัดพระอาจ๋ารย์ยังดับปิ้งเย็นวอยเอ้ยนะ ได้ยินก็เสียงนก จั๊บ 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 เอ้ยเนาะ อาตมาก็ เออ เยียะ มันม่วน อยู่กับธรรมชาติ อยู่กับต้นไม้เอ้ยละ เงียบๆ สงบเอ้ยละ จะได้อยู่กับตั๋วเก่า ได้พิจารณาตั๋วเก่า จะได้เตือนตั๋วเก่าโตย นี่ เนี่ย นี่คือข้อเก้า เรายินดีในที่สงบหรือไม่ แล้วข้อสุดท้ายก็คือ คุณวิเศษในตัวเรามีอยู่หรือไม่ ที่จะทำให้เราเป็นผู้ไม่เก้อเขิน ในเวลาที่เพื่อนบรรพชิตถามในกาลภายหลัง อันนี้หมายความว่าได้ฮ่ำได้เฮียนหยังมาพ่องก่อ ได้ปฏิบัติอะหยังมาพ่องก่อ เวลาเปิ้นไปอู้ศรัทธาเปิ้นถาม สัตว์ตุ๊เจ้าพระเณรเปิ้นบวชมาตวยก้นตวยหลังเปิ้นถาม ศีลข้อนี้ว่าใด ธรรมะข้อนี้ว่าใด เวลานั่งสมาธิภาวนาแล้วมันมีอาก๋านจานั้นจานี้ มันเกิดจากอะหยัง บ่ได้สักอย่าง ตอบหยังก็บ่ได้ ก็เปิ้น อันนี้มีคุณวิเศษหยังสักอย่างเลยนะเนี่ย บวชมาเปื้องเข้าศรัทธาแล้วอะ หลวงป้อวัดพระเจดีย์ซาวองค์เก่า หลวงป้อพระราชจินดานายก เปิ้นฮ้องว่าคนตี้บวชมาแล้วบ่สวดโยโกฮ้อง บ่ฮ่ำบ่เฮียน เปิ้นฮ้องว่ามอดข้าวสุก เอ้ยเหรอ เจ็บขนาด มอดข้าวสุก เอ้ยนะ นี่ ว่ามอดธรรมดานะ มากิ๋นข้าวสารนะ แต่ตุ๊เจ้าตี้บวชมาเนี่ย มันบ่ได้กิ๋นข้าวสาร มันกิ๋นข้าวสุก แต่ถ้าบวชมาแล้วบ่ฮ่ำบ่เฮียน บ่สวดโยโกฮ้อง บ่ลงทำวัตรสวดมนต์ บ่ฟังปาฏิโมกข์ บ่กวาดวัดกวาดวา บิณฑบาตก็บ่ออก เอ้ยนะ อันนี้มันมอดข้าวสุก เอ้ยเหรอ นี่ บวชมาเปื้องข้าวสุกศรัทธาบ่ได้ เอ้ยนะ โอ้ ตะโร หลวงป้อ กำสั้นๆ แต่เจ็บขนาดเนอะ เนี่ย อาตมาก็จ๋ำเต้าบ่าเดี่ยวนะ เนี่ย อันนี้คือบ่ใจ้กะตุ๊เจ้าท่องนะ ญาติโยมก็ฝึกจ๋ำไว้ เอาไว้เป๋นคติสอนใจ๋เน่อ จะไปป่อยเวล่ำเวลามันผ่านไปโดยเปล่าประโยชน์นะ นี่ ทำบุญสุนตานนะ ต๋ามฐานะของต๋นเนาะ มีน้อยก็ฮอมน้อย มีนักก็ฮอมนัก แต่หื้อได้ฮ่วมกิ๋นฮ่วมตานกับเปิ้น ช่วงนี้เป๋นช่วงเทศกาลเข้าพรรษานะ ใก้เข้าพรรษาละ เหลือแหมเดือนเดียวนะ ท่านผู้ฟังทั้ง เหลือแหมเดือนเดียวเป๋นเทศกาลเข้าพรรษา อาตมาก็มีเรื่องจะประชาสัมพันธ์แจ้งหื้อท่านทั้งหลายทราบนะ ท่านจะไปทำบุญ ไปทำบุญคือเรื่องของท่านเน่อ ว่ามหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปางตี้เกาะคาเฮาเนี่ยนะ เปิ้นจะจัดงานใหญ่เน่อ ท่านผู้ฟังทั้งหลายนะ ท่านผู้ฟังตี้อยู่ใก้ๆ นี่นะ สบปราบ เกาะคา แม่ทะ อำเภอเมือง ศรีหมวดเก๊านะ อยู่ใก้หั้นบ่ดายนะ ไปกั๋นเน่อ ตังแม่เมาะนี่มันจะใก้ก็ไก๋ฮะ มาได้ก่อห้างฉัตรนี่นะ มาได้ จัดตี้วิทยาลัยสงฆ์เลยนะ ตี้เกาะคาหั้นนะ ตี้ติดปั๊มน้ำมัน ปตท. เกาะคา ขาล่องลงใต้หั้นนะ ปากั๋นมาเน่อ เปิ้นจัดงานแห่ โอ้ ขอโต้ษ หล่อเตียน หล่อเตียนพรรษา ถวายผ้าอาบน้ำฝน นี่ เตียนพรรษาก็ไปปู๋จาเอาหั้น เปิ้นมีเป๋นก้อน เป๋นก้อน เป๋นก้อนหื้อ ก้อนละ 39 บาท แปง ปี้น้องศรัทธาตังหลาย เขยใบซาวสองใบ เจื้ออาตมาเต๊อะ มันผูกเสี้ยงนักเดี๋ยวนี้ก่อน มันผูกวันตี้ 1 กรกฎาคมเนี่ย เสี้ยงนักเดี๋ยวนี้ก่อนเนาะ หากบัดเนี้ยบ่ได้แต๊ๆ ก็แบ่งงวดวันผูกไว้หื้อ 20 บาท แบ่งงวดวันตี้ 16 ไว้หื้อ 20 บาท นี่ ของวดละ 20 บาทนะ เอาไปทำบุญหื้อตั๋วเก่า ไปปู๋จาแผ่นเตียน เปิ้นมีเป๋นก้อน เป๋นก้อน เป๋นก้อนนะ เปิ้งใผเปิ้งต้าน แม่นก่อ เตียนเป๋นเปิ้งแม่นก่อ เนี่ย ใผเปิ้งม้าก็ปู๋จาเตียนตี้มันเป๋นฮูปม้า ใผเปิ้งไก่ก็ปู๋จาเตียนตี้เป๋นฮูปไก่นะ เปิ้นเป๋นแว่น เป๋นแว่นหื้อ แว่นละ 40 บาท ปู๋จาเสร็จก็ไปใส่ในกระทะหั้น นี่ ใส่แล้วมันหลอมละลาย แล้วก็ตักเอาไปใส่แบบ ใส่เบ้า เบ้าหล่อเตียน เตียนเล่มนั้นเนี่ย เป๋นเตียนของต้านเลยนะ เป๋นเตียนของต้านตี้หล่อแต๊ๆ เลย ได้ไปถวายไปตานไว้กับพระศาสนา ไปซื้อร้านสังฆภัณฑ์นี่บ่ฮู้เปิ้นหล่อมาจาใด บ่ได้เขียนจื้อตั๋วเก่าใส่ แม่นก่อ แต่เดี๋ยวถ้าไปตี้วิทยาลัยสงฆ์นครลำปางเนี่ยนะ ได้เขียนจื้อ ตั๋วเก่าติดเตียนหั้นตวยนะ เนี่ย จื้อของต้านจะหล่อหลอมละลายก๋ายเป๋นแท่งเตียนเล่มใหญ่จุดปู๋จาพระเจ้าสุดวสาโด เนี่ย จุดเสร็จพระสงฆ์ก็สวดโยโกฮ้องเจริญพุทธมนต์เป๋นสิริมงคลแก่ต้านตังหลายตวย อันนี้เปิ้นถวายเตียนพรรษา แล้วก็ใผตี้มีอุตสาหะมากกว่านั้นก็ไปร่วมทำบุญถวายผ้าอาบน้ำฝนได้ผืนละ 99 บาทนะ หรือ 40 บาทก็มี 99 บาทก็มี มีติดเนื้อติดตั๋ว 10 บาท 20 บาทก็ร่วมทำบุญได้นะ ไปบ่ได้บ่ทำบุญก็ได้เน่อ เปิ้นมีข้าวตอนเลี้ยงฟรีตวยนะ เมื่อได้ไปยอมือไหว้ไปเมื่อสาอนุโมทนาสาธุกับเปิ้นก็ได้บุญเหมือนกั๋น ต้านผู้ฟังเหย เปิ้นจัดในวันตี้ 26 นะ วันอาทิตย์ตี้ 26 กรกฎาคม ถ้าอาตมาบ่ติดศาสนกิจไหน อาตมาจะไปเป๋นพิธีกรจ้วย มันมีศรัทธาต้านผู้ฟังหลายคนเปิ้นถาม ใค่หันหน้าแต๊มหาอินทวงศ์นะ มันเป๋นจาใด หน้ามันเป๋นจาใด เอ็นะ ถ้า แต่บ่ฮับปากเต๊อะนะ แต่ 26 ถ้าว่างจะไป ศรัทธาต้านผู้ฟังตังหลาย เปิ้นเริ่ม 9 โมงเน่อ ก็ไปร่วมกิจกรรมได้นะ ไปร่วมกิจกรรมได้ ใผมีข้อสงสัยเกี่ยวกับเรื่องก๋านหล่อเตียนเนี่ยนะ หื้อโทรไปถามตี้ 083 299 9076 นะ ย้ำแหมกำ จดเน่อ 083 299 9076 นะ อี่แม่จะเอาเตียนแท่น จดจื้อหื้ออี่แม่กำเน่อ บ่ได้ไป เอ็นะ ขอเบอร์โอนสตางค์ทำบุญจิ่ม โทรไปเบอร์นี้เน่อ โทรไปเบอร์นี้ แม่จะเอาผ้าอาบน้ำฝนน่ะ เปิ้นถวายตุ๊เจ้าเป๋นร้อยปู้นนะ เปิ้นใค่ได้เจ้าภาพเป๋นร้อยคนปู้นนะ เพราะว่าเปิ้นจะถวายพระนิสิตนักเรียนทุกต๋นเลยนะ อยู่ตี้วิทยาลัยสงฆ์นครลำปางของเฮา จัดงานวันตี้ 26 โทรไปได้เน่อ บอกเบอร์เดียวไปแล้วเนาะ บอกหลายเบอร์มันจะสับสน 083 299 9076 ถ้าโทรไปแล้วหื้อบอกตวยนะว่าโทรมาจากรายก๋านพระมหาอินทวงศ์อี้เน่อ อันเดี๋ยวเปิ้นจะหื้ออาตมาจัดรายก๋านนะ เนี่ย แต่ถ้าโทรศัพท์บอกก็ โอ้ ฟังรายก๋านอาจ๋ารย์พระมหาอินทวงศ์มาแล้ว อี่แม่โทรมาเนี่ยนะ ตกลงเฮาได้หน้าเหรอแม่ เฮาจะได้อยู่ตวยกั๋น บ่อย่างเมินๆ นี่ ถ้าดับปิ้งเย็นวอยเนี่ยนะ เปิ้นจะ โอ้ ต้านอาจ๋ารย์มหาจัดรายก๋าน มีใผฟัง เอ้ยนะ หื้อมาจ้วยประชาสัมพันธ์เตียนวสาก็มีใผเอาสักคน เอ้ยนะ เปลืองเวลาสถานีเปิ้นนะเนี่ย ดังนั้นต้านผู้ฟังใผฟังรายก๋านอาจ๋ารย์พระมหาอินทวงศ์นะ โทรศัพท์ไปแล้วบอกเปิ้นตวย อี่แม่ฮู้มาจากรายก๋านอาจ๋ารย์อินทวงศ์อี้เน่อ เขาจะได้ อ๋อ นี่ดู คนฟังเปิ้นแต๊ดูอี้นะ 083 299 9076 นะ อันนี้เป๋นเรื่องทำบุญหล่อเตียนเข้าพรรษาและถวายผ้าอาบน้ำฝน เดี๋ยววันอังคารหน้า อาตมาจะมาตั้งเก๊าเล่าเรื่องประวัติผ้าอาบน้ำฝนหื้อต้านตังหลายฟัง เดี๋ยวอาตมาจะไปเช็คกับ มจร ก่อน ถ้ามันได้เถิง 20 แผ่นอี้นะ เนี่ย ถ้ามันได้เถิง 20 แผ่นนะ อาตมา อังคารหน้าอาตมาจะมาเล่าผ้าอาบน้ำฝนหื้อฟัง ก็มาตั้งแต่สมัยพระเจ้ายังคนปู้นละ ได้มาจาใดอี้นะ เดี๋ยวจะไปถามเจ้าหน้าตี้ มจร ก่อน ถ้ามันได้สักแผ่น มีใผโทรมาสักคนอี้นะ มันต้องฟังหมดอะ ผ้าอาบน้ำฝนน้ำแพะนี่นะ มันต้องฟังหมดละนะ อันนี้ก็ แล้วเปิ้นมีพิธีแห่เตียนหล่อเตียนหลายอย่างอยู่นะ ต้านผู้ฟังเหย เนาะ ก็สอบถามรายละเอียดเบอร์ตี้อาตมาว่าตะกี้นั้นเน่อ โทรไปเดี๋ยวนี้ก็ได้ เปิ้นยังว่างอยู่หั้นนะ รอฮับโทรศัพท์อยู่หั้นนะ 083 299 9076 ต๋อนนี้ก็ข่าวประชาสัมพันธ์ตี้เปิ้นฝากมาก็จ้วยกั๋นเนาะ ศรัทธาต้านตังหลาย ก้ำจูพระศาสนา ก้ำจูสถานีกั๋นไป เนี่ย เงินรายได้จากก๋านจัดกิจกรรมของงานครั้งนี้ส่วนนึ่ง เปิ้นก็จะนำมาจ่ายก้าน้ำก้าไฟสถานีวิทยุเนี่ยนะ บรรดาพระสงฆ์องค์เจ้าได้อยู่กู้กับป้อออกแม่ออกไปเมินๆ นะ ถ้าเฮาบ่จ้วยกั๋นไห้ บ่จ้วยกั๋นฮอม เดี๋ยวมันตัดไฟสถานีเหีย ก็นั่นก็ดับปิ้งเนี่ยนะ หมุนไปวันนั้นก็โซ่ โซ่ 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 หั้นเน่อ ต๋อนนี้ก็เหลือเวลา 9 นาที อ่ะ มีต้านผู้ฟังต้านใด ป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวงต้านใด ใค่อู้ใค่จ๋า ใค่พูดใค่คุยกับอาตมา หน้าไมค์อาตมาเปิดไว้นี่คือสามสายเน่อ อันนี้เปิดสามสายก็ปอละ ศูนย์ หยังก็โทรศัพท์ตั๋วเก่านี่ บ่ได้โทรหาตั๋วเก่าสักเตื้อ 087 174 3734 อ่ะ โทรมาแล้ว อ่ะ ฮัลโหล ได้ยินแล้ว ฮัลโหล โอ้ เจ้า ว่า แม่อำพรโอนเงินเข้าบัญชีแล้วเน่อ อ๋อ แม่อำพรกะเจ้า สาธุ ได้ฮับแล้วเจ้า เจ้า สาธุ ขอบคุณมากๆ สาธุก๋าน สาธุก๋านแม่เน่อ เจ้า เจ้า ขอบคุณนะเจ้า เจ้า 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 อ้าว หนึ่งสายผ่านไป อันนี้สายใดแหมนี่ เออ อาตมาก็หวังมันจ่าง เออ ฮัลโหล เจ้า ไหว้สาเจ้า แม่สมบูรณ์ บ้านไหล่ศิลาทองเจ้า เจ้า ว่าใดแม่เหย วันนี้ได้ฟังตั้งแต่เก๊าก่อ ยังว่าบ่ดังหรอ วันนี้ได้ฟังตั้งแต่เก๊ามาเลยก่อ ฮะ ฮะ เดี๋ยวโทรมาใหม่เน่อ สัญญาณมันบ่ดี เอาใหม่ เอาใหม่ เดี๋ยวเปลี่ยนเครื่องก่อน เครื่องนี้มันหลุ เปลี่ยนเครื่อง เปลี่ยนเครื่อง โทรมาใหม่ เครื่องตะกี้มันหลุ สมมาเต๊อะ หยิบเครื่องผิด เจ้า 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 ได้ยินหรือยัง ได้ยินครับผม สาธุ ว่าใดเอ่ย อันนี้ผมโทรมาจากอำเภอแม่แตงครับ โอ้ วันนี้ฟังไก๋นี้ ฟังอำเภอแม่แตง พอดีเปิ้นลิงก์มาสัญญาณจากวัดหนองก๋ายนะครับผม โอ้ สาธุ วัดหนองก๋าย ตำบลสามพญาครับผม ฟังทุกวันอังคารนะครับ พระอาจารย์ โอ้ สาธุ ขอบคุณจะนักเน่อ ปี้อ้ายเน่อ ปี้อ้ายก็ป้อลุงนี่ ครับผม สาธุครับ ครับผม สาธุครับ ครับ โอ้ วันนี้เปิ้นยิงสัญญาณไปเจียงใหม่ตวย กราบไหว้สาพระอาจารย์เจ้า เจ้า วันนี้กดตันเนาะ อ๋อ ตะกี้มันหลุดไปอะ เออ ตะกี้ใจ๊เครื่องบ่ดี มันหลุดไปแหะแต๊ วันนี้เปิ้น เจ้า วันนี้เปิ้นกดตันลูกนี่เหรอ เจ้า แม่ก็ฟังอยู่นี่นี่ อัน เออ ก็แล้วก็มาเปิดฟังนี่นะ เพราะแม่ขายควายอยู่หน้าบ้านนะ ได้ฟังตั้งปิ๊ดตั้งป๋ายกั๋นเนี่ยเนาะ เจ้า ได้ยินท่านอาจารย์ใค่หัวก็ดีใจ๋แล้ว สาธุ ยินดีจะนักนะแม่เน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อท่านเน่อ เจ้า แม่ก๋ำลัง ใค่ได้ไปอันเนี่ย เออ เออ เจ้า ฉันน่ะ ใค่ได้ไป ได้ไป ได้ไป หมู่มันปวดตับคอ โอ้ เดี๋ยวมันตึงจะหาย ถ้าจะไปนั่นน่ะ ตั้งจิตอธิษฐานไปเอาเน่อ ย่างก็บ่ใค่ดีอะ มันเกินออกกระโปงแผล โอ้ นั่งรถไปแม่ นั่งรถไป มันเดินนี่กะเดินยากอะ เออ เนาะ เมินไหนเตื้อ เมินไหนเตื้อ ถ้าว่างก็ไปเนาะแม่เนาะ ไปปะหน้ากั๋น จ้า จ้า เจ้า เจ้า หวัดดีเจ้า เอาที่ไหนก็จะได้ไปรอเตียนก็เปิด เออ นี่ล่ะ นี่ล่ะ ถ้าว่างไปเนาะแม่เนาะ เจ้า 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 เจริญพร โอ้ วันนี้เปิ้นลิงก์สัญญาณไปตี้คลื่นวิทยุสีขาว เครือข่ายวิทยุสีขาวหลายสถานี ก็ขอ อนุโมทนาเจริญพร กับศรัทธาท่านผู้ฟังทุกๆ สถานีในเครือข่ายวิทยุคลื่นสีขาว เอา ยังมีอยู่ อ่ะ แหมสายเน่อ อ่ะ ฮัลโหล เจ้า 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 อันนี้โทรจากไหน เจ้า แม่สมบูรณ์บ้านไร่ศิลา อ๋อ แม่สมบูรณ์บ้านไร่ศิลาทองเจ้า วันนี้ได้ฟังตั้งแต่เก๊าเถิงป๋ายเลยแม่นก่อ เจ้า นี่ โทรตะกี้แล้วมันขาดขาด ติดๆ ขาดๆ เนาะ มันวุ่นวะวุ่นวายแต๊ เจ้า มันวุ่นวะวุ่นวาย ต๋อนนี้ชัดเจนเนาะ เจ้า เจ้า ชัดเจนดีแล้วเจ้า เออ อีกา เจ้า สบายดีแล้วก่อ ก็จะนั่นจะนั่นนะแม่เหย ปออยู่ไปได้อันน่ะ อันนั้นเนาะ เออ มัน ตึงยาก กำใผกำมันแต่นั้น เออ มันจะสบายห้อมเดียวก็บ่ได้เนาะ แบ่งเมื่อยพ่อง ไอ้มันหมอบ่ได้ขายยา จ้ะ เจ้า เจ้า ขนาดอันเทวดาอีกก็สิสิ้นใจ๋ ต๋ายไปยังได้ไปตกมรณะอยู่เนาะ แม่น แม่น เทวดาไปยังต๋าย มนุษย์เดินดินเฮาซ้ำฮ้ายกั๋นเนาะ เจ้า เป๋นหยังอะ เป๋นก็ฮักษาไปแม่เหย ไปตุ๊กข์กับมัน เจ้า เจ้า ไปตกมรณะ ไปขอใผจ้วย ใผก็จ้วยบ่ได้ พระอินทร์ก็จ้วยบ่ได้ บ่ได้ บ่ได้ พระอินทร์วงศ์ก็จ้วยบ่ได้เนาะ เจ้า ใก้หมด พระอินทร์ พระอินทร์ต๋ายังจ้วยบ่ได้ พระอินทร์วงศ์จะไปจ้วยได้ค่ะ ก็นั่นแหละค่ะ จ้วยบ่ได้ เข้าไหวของมันละ เรื่องจะอี้เนาะแม่เนาะ เจ้า เจ้า ขอบคุณจะนักเนาะแม่เนาะ จะเวลาจะหมดละ เจ้า สาธุเจ้า เจ้า สาธุเจ้า ท่านผู้ฟัง สายหน้าไมค์เฮาไว้เต้าอี้ก่อนเนาะ ขอบคุณทุกท่านตี้ได้รับฟังเนาะ เวลาอาตมาจะหมดละ เดี๋ยวจะบ่ได้อำล่ำอำลากับท่านผู้ฟังตังหลาย ขออนุโมทนาหน้าบุญกับท่านผู้ฟังทุกท่าน ทั้งตี้รับฟังจากสถานีวิทยุวัดบรรพตสถิต และก็รับฟังจากสถานีวิทยุคลื่นสีขาว เครือข่ายทั่วภาคเหนือนะ มันออกอากาศเยอะมากนะ เป๋นคลื่นวิทยุตี้มีเครือข่ายกว้างไกลมาก ดังนั้นท่านผู้ฟังจากหลายๆ จังหวัดเนาะ วันนี้เปิ้นฟังจากแม่แตงเจียงใหม่มาตวย ก็ขออนุโมทนาบุญ ขอนำวันนี้เวลาหมด หมดเวลา ขอนำรายการจากลาท่านผู้ฟังทุกท่านไว้แต่เพียงเต้าอี้ก่อน ขอหื้ออยู่ม่วนกิ๋นหวานนะ อยู่ดีมีสุขเหมือนกั๋นทุกผู้ในคน ขอเจริญพร